เอาแล้ว ศรัทธาญาติโยมตังหลาย มาปะกั๋นแถมช่วงนึ่งเนาะ เจริญปอนเน่อ ช่วงสุดท้าย ช่วงตี้สอง ขอบคุณศรัทธาญาติโยมตี้ได้สดับฮับฟังกั๋นเป๋นต้นมา หื้อก๋ำลังจิตก๋ำลังใจ๋นะ ครูบาอาจ๋ารย์ได้มาออกรายก๋านก็เปื้อว่าหื้อหายงอมหายงานกั๋นนี่แหละเนาะ เปิ้นว่าหื้อก่อ ข้าวป๋าอาหารเลี้ยงก๋าย น้ำธรรมกำสอนก็เลี้ยงจิตเลี้ยงใจ๋กั๋นไป ศรัทธา บ่ใจ้ว่าตุ๊ลุงเขานี่มาสั่งมาสอนนะ มาอู้มาจ๋าหื้อศรัทธาได้ฟังกั๋นเนี่ยนะ ศรัทธา ประกาศข่าวสารงานบุญพ่องนะ ก็จะไปลืมเน่อ ตั้งวันนี้เป๋นต้นไป ณ ตี้วัดหนองจ๋าง เปิ้นก็จะมีก๋านมีงานปลงศพ ออกเมรุพระราชทานเพลิงศพของต้านพระครูปัญญาธิมุต ตุ๊ลุงเป่งเน่อ ตุ๊ลุงเป่งนี่ ตุ๊ลุงก็ฮู้จักเปิ้นมาแต่เมินอะนะ เมื่อตุ๊ลุงบวชใหม่อะ เพราะว่าเปิ้นเป๋นคนฮ่างสูงใหญ่นะ เปิ้นอู้กำอู้นี่ เปิ้นอ่อนน้อมถ่อมตนนะ อู้กั๋นเนี่ย อู้กับตุ๊ลุงนะ เปิ้นผมใส่ตุ๊ลุงอะ เปิ้นตุ๊ลุงใจ๋หายนะ ผมนี่อาหน่ายอะ เปิ้นผมใส่ เปิ้นอู้เป๋นกั๋นเองนะ บ่ถือเนื้อถือโต เตียวนะ คนแก่นี่ชอบเตียว นอนป่าเหี่ยวพ่องก้านี่นะ สุดท้ายเปิ้นก็ไปละสังขารตี้วัดหนองจ๋างเน่อ ก็คณะศรัทธา คณะสงฆ์นะ ตำบลเมืองจี๋กะเนาะ ว่าตำบลบ้านขว้าง ตำบลสุมาเน่อ ก็บ่ฮู้ว่าเปิ้นเป๋นตำบลใดนะ ก็คณะสงฆ์อะ ตำบลเดิมมาจ้วยกั๋นน่ะเนาะ แล้วก็คณะศรัทธาเนาะ ไปกิ๋นไปตานโฮมกั๋นเน่อ คนเฮานี่มันก็ตึงตึกต๋ายแล้วนะ เอามาเปิ้นว่าตั๋วเนาะ เป๋นธรรมดา จาติ จรา พยาธิ มรณะ เกิดแก่เจ็บต๋ายนะ อันนี้ เอานี่มาว่ามันก้ำกั๋นลง ต่อไปจะว่าเรื่องเฮือนสามน้ำสี่ นี่ เฮือนสามน้ำสี่มีหยังพ่อง เฮือนสามก็ได้แก่ นึ่ง เฮือนตี้อยู่ตี้อาศัยตี้เฮาอยู่ตึงวันเนี่ย หอเฮือนเดินดาวนี่กะเนาะ จะไปหื้อมันรกรุงรัง พยายามปฏิบัติปัดกวาดหื้อมันสะอาดสะอ้านเนาะ ตังฮิมขอบฮิมโฮ่นะ ก็ผ้ารกรุงรัง เป๋นหญ้าเป๋นหยังก็เอาผ้างงอะ ฮู้จักผ้างงอะหลวง เอาผ้างงก็ฟัน ฟัน เอากั๋นมันตึ๊บอยู่ใน งูมันจะมานะ นะ เฮือนตี้นึ่งก็เฮือนตี้อยู่ตี้อาศัย เฮือนตี้สองเฮือนครัวเฮือนไฟ นี่ เฮือนครัวเฮือนไฟนี่มันตึงเอาพ่องเน่อ ตี้อยู่ตี้กิ๋นเฮานี่นะ ว่าโฮงครัวเนี่ยเป๋นตี้เยียะว่าแหมกิ๋น ก็ต้องสะอาดสะอ้าน แต่ก่อนนี่เปิ้นมีแปก ฮู้จักอะหลวง แปกอะ แปกเตาไฟอะ เปิ้นจะเอาไม้นะ ตี๋เป๋นสี่เหลี่ยม ไม้แปก ไม้ปีกเนี่ยกะ เอามาเกาะกั๋น เกาะกั๋นนะ แป๋งเป๋นแบบสี่เหลี่ยมนะ แล้วเปิ้นก็จะเอาขี้ดินเข้าใส่กะ ทรายเข้าใส่กะ ไอ้กะ แล้วก็เปิ้นจะเอาก้อนเส้า ก้อนเส้านี่คือบ่ได้กี่กะ ไอ้กะนะ เอามาไว้สามก้อนเส้า แล้วก็สุมไฟหั้น แล้วก็นึ่งข้าว อันนี้เอาหม้อข้าวตั้ง ก็แก๋งก้ำหยังอะ อันนี้เป๋นเตาไฟเฮาหรอนะ เตาฟืนเตาไฟ ตี้อยู่ตี้อาศัย แล้วก็เตาไฟ เฮือนไฟ เฮือนไฟก็ตี้ทำมาหากิ๋นของเฮา เฮือนสาม แล้วก็ตี้สาม เรือนร่างเนี่ย ร่างก๋ายของเฮานี่ ศรัทธาญาติโยมตังหลาย เฮือนร่างก็คือเรือนร่าง ร่างก๋ายของเฮานั่นแหละ ก็หื้อมีความสะอาดสะอ้านเนาะ อันนี้เป๋นเฮือนสาม แล้วน้ำสี่แล้วหยัง น้ำสี่นี่ก็นึ่ง น้ำดื่มน้ำใจ๊ นี่ บ้านอยู่ใก้ต๋าบ่มีน้ำใจ๊ อันนี้บ้าน ข้อตี้นึ่ง น้ำดื่มน้ำใจ๊ หื้อมีบริบูรณ์ บ่บกพร่องนะ เมื่อก่อนนี่เนี่ย ศรัทธาญาติโยม เมื่อก่อนนี่เปิ้นสมัยเตียวเหมือนกั๋นนะ เปิ้นจะแป๋งน้ำหม้อไว้ตี้หมู่นะ หมู่ต๋ามประตู๋โฮ่ คนก่อนนี่เปิ้นจะฮ้ายกั๋นแต่ว่าโด เปิ้นเอาตักไว้หั้นเนาะ เวลาเปิ้นใค่อยากกิ๋นน้ำมา เปิ้นก็ตักกิ๋นนี่นะ ตักกิ๋นกั๋นไป แล้วมาบ่าเดี่ยวนี่ บ่ฮู้ไอ้โหงไอ้โจกโลด มันจะเอามาบุบ มันจะมาบุบนะกะ เนาะ ก่อนนี้บ่มีน้ำใจ๊เนาะนะ เป๋นน้ำกิ๋น น้ำใจ๊ น้ำดื่ม บ่าเดี่ยวนี้มันต้องอันนั้นหลง งานปอยโหลงนี่นะ ศรัทธา เปิ้นมาตานน้ำกั๋นเดี๋ยว โอ้ย เป๋นน้ำเป๋นแพ็คเป๋นแพ็คนี่นะ น้ำสะอาดนะ ศรัทธา นะ เปิ้นก็เอามาตานกั๋นเป๋นแพ็คเป๋นแพ็คอะ ก่อนนี้เฮากิ๋นน้ำก๊อกเนาะ เดี๋ยวนี้เฮากิ๋นน้ำขวดเนี่ย น้ำขวดขาวเอ้ยนะ เปิ้นตึงเอามาตานเนาะ ต่อไปข้อตี้สอง น้ำมือเนาะ น้ำมือนี่ก็ขยันหมั่นเพียรทำก๋านบ้านก๋านจอง หุงหาอาหาร ทำสำรับกับข้าวก็น้ำมือ ฝีมือมันดีวันนี้เฮ้ย เนี่ย จอผักกาดจัดลำเดี๋ยวนี้ คือเป๋นจอผักกาดเท่านั้น ฝีมือมันดีพ่องนี่นะ ส่วนตี้สาม เนี่ย น้ำกำ น้ำกำนี่ก็คือกำอู้กำจ๋าไพเราะอ่อนหวาน เรียกว่าปิยวาจา อู้ม่วนจ๋าหวานเนี่ย ศรัทธาญาติโยมเอ้ย บ่อู้ก็โศกโหกหักนะ บ่อู้อย่างผ้าบักเหล็ก ฮู้จักก่อหลวง ผ้าบักเหล็กอะ มันอู้แข็งกระด้าง เหมือนขวานผ่าซากเองอะนะ แต่ว่าอันนี้เปิ้นอู้ม่วนจ๋าหวาน มีกำฮ้อนกำฮ้ายหยังไป อู้น้อมๆ อย่างครูบาหลวงวัดพระบาทตากผ้า ครูบาพระบาทตากผ้านี่ก็เปิ้นจะว่า ภายในเปิ้นจะว่า ซึ่งหน้าเด้อ อ่อนไปก่อยโก่งไปอ่อนไปน่ะ แล้วก็มาว่าในกำเนี่ย ก็เอาไหนมันได้ไหน เปิ้นก็จะว่า มึงลูกไหนมาเกิด เปิ้นอันนี้หนักตี้สุดแล้วนะ เปิ้นห้ามฟังว่าฟังนะ มึงลูกไหนมาเกิด เปิ้นว่าอี้นะ ครูบาหลวงพระบาท ครูบาพรหมมา วันพูกเจ๊าตุ๊ลุงจะเอากำของครูบาพรหมมามาว่าต๋ามกำนะ เรื่องวัด วัดเป๋นตี้อยู่บำเพ็ญศีลธรรมของครูบาอาจ๋ารย์ บ่ดีเอางัวควายไปแหล่งไปหลาม บ่ดีไปหลิ้นหมากรุกหมากสะกา บ่ดีไปกิ๋นเหล้ากิ๋นยา โอ้โห เปิ้นมีสัจจะหลายนะ ศรัทธา โขงแก้วอาราม บ่ดีไปไล่ตี๋ลูกหลาน เข้าไปเขตวัดเขตวา ไอ้เนาะ มีหมดอะ พูกกั๋นเด้อ พูกเจ๊าเอามาว่าหื้อฟังนะ น้ำคำคือน้ำกำอู้กำจ๋า หลวงเอ้ย อู้ม่วนจ๋าหวานเด้อ อู้กับลูกกับหลานก็อั้นเนาะนะ อู้ม่วนจ๋าหวาน ข้อตี้สี่สุดท้ายไปเลยนะ น้ำใจ๋เนาะ น้ำใจ๋นี่ก็คือสัตย์ซื่อ ซื่อสัตย์ฮักเดียวใจ๋เดียวไว้บ่ แล้วก็อบอ้อมอารี มีกตัญญู แล้วก็มีอบอ้อมอารีต่อมิตร ต่อญาติเนี่ย ต่อญาติมิตรนะ ศรัทธาเด้อ อันนี้ก็เฮินสามน้ำสี่เอามาอู้มาจ๋าหื้อศรัทธาได้ฟังกั๋นเด้อ นะ อู้กั๋นไป เอาแถมอย่างนึ่ง ศรัทธาญาติโยม เนี่ย หากจะได้หมดสิ้นหนี้ เปิ้นว่าหากจะหื้อหมดหนี้หมดสินนะ เฮาต้องพยายามเฮ็ดคิมขัด เฮ็ดสะฮ้างนะลุงเนาะ เฮ็ดสะฮ้าง อันดีบ่ดีกิ๋นก็ไปกิ๋น อันดีบ่ดีจ่ายก็ไปจ่าย ไปซื้อของแปะเปิ้นมาเนาะ ก็เดี๋ยวก็เถิงเดือน เดี๋ยวก็เถิงเดือนน่ะนะ พยายามอุดฮูโหสามฮูน่ะ ฮูโหสามฮูนี่สำคัญกำแล้ว ศรัทธาเอ๋ย คือหยัง มันฮูโหสามฮูน่ะ สามฮูเนี่ยคือ หนึ่ง อย่าไปหื้อน้ำท่วมปากเน่อ นี่ สอง อย่าไปหื้อไฟไหม้เน่อ นี่ สาม อย่าไปหื้อผีหลอก โอ้โห ผีหลอกหนักโกเน่อ สามอย่างเน่อ เน่อ ศรัทธาเน่อ มันเป๋นจะหื้อ เอาข้อตี้นึ่งก่อน อย่าไปหื้อน้ำท่วมปาก ก็คือหมายความว่าอย่าไปเอาน้ำเหล้าไอ้อื้อ สุราเมรยะ มาเข้าปากบ่อยๆ นะ มึนๆ นะ หยอดเตื้อกั๋นนะ เอ้ย ปอเอ้ย เนาะ มึนๆ นะ หยอดเตื้อนะก่ะ อย่าไปเอาน้ำเมาหรือว่าน้ำสุราท่วมปากบ่อยๆ จะทำหื้อเสียเงินเสียงาน นี่ เสียเงินไปบ่ปอ เสียงานตวย เสียปืนตวยว่ะ เหล้าก็เหล้าหา เฮือนก็เฮือนหา กิ๋นแล้วมาตี๋หา กิ๋นแล้วมาตี๋หา เอา เจ็บก็เจ็บหาเนี่ย อู้กั๋นฮู้เรื่องโน่ เปิ้นว่าไปอู้เรื่องโควิด โควิดมาใส่กั๋นแล้วนี่ จะหื้อทำหื้อเสียเงิน เสียงาน เสียปืน ไปบ่ปอ เสียสุขภาพ เสียสติปัญญาตวย แล้วก็ในตี้สุดเสียจีวิต คนเฮาต๋ายกับเหล้านี่หลายนะ ศรัทธานะ หลายนะ ก๋านมันได้ไหแล้ว มันได้โก๋เนี่ย เดี๋ยวปวดยำกั๋นเลยนะ เยียกเยียนกั๋นนะ ยำจุดตึงนะ ก๋านบิดหื้อมันนะ ปวด โอ้ มันได้โก๋นะ ปวด คนมาเป๋นซาว มันยังโก๋ปานนั้นนะ อันสุราเมรัยใช่น้ำเปล่า อย่ามัวเมา กั๋นว่าเขาต้องว่าเนาะ เอามาปอหื้อปอดีกั๋นเน่อ เอา ต่อไป เจ้านี่ อย่าไปหื้อน้ำท่วมปาก ต่อข้อไปตี้สอง อย่าไปหื้อไฟไหม้ นี่ก็คือหยัง ระวังฟืน ฟืนไฟ ไฟบุหรี่ไม้สูบได้เป๋นก๋านดี จุดธูปจุดเตียนบูชาพระบูชาเจ้า หุงข้าวต้มแกง เปิ้นว่าระวังอย่าให้บุหรี่ กัญชา ยาเสพติด เฮโรอีน เผาผลาญ นี่ จะทำให้เสียเงิน เสียงาน เสียสุขภาพ เสียอนาคต ในที่สุดก็เสียชีวิต นี่ ระวังนะ ศรัทธานะ ก๋านใผลงเข้าวนเวียนแล้วนี่ มันเลิกยากนะ ศรัทธา ขนาดตุ๊ลุงติดบุหรี่เนี่ย เลิกยากๆ เนี่ย เจ็ดเตื้อได้มั้ย มายั้งยังบ่เป๋นตู้เนี่ย หลวงเอ้ย ก่อนนะ บุหรี่นี่มันก่อน เดี๋ยวบุหรี่กล่องก็บ่แหละ ก่อนว่าบุหรี่ขาว บ่บุหรี่กล่องเนาะ บุหรี่กล่องนะ ตุ๊ใส่ขี้โอนะก่ะ เสื้อผ้านี่มันดีจั่ว ก่อนนะ อุย สมัยมันก่อน ต่อไปข้อตี้สามเลยเนาะ ก๋านบ่ถูกใจ๋ใผก็สุมาเนี่ย อย่าให้ผีหลอก นี่ คือผีก๋านพนัน นี่ เข้าสิง หลอกหื้อหลงใหลในก๋านพนัน ทำหื้อเสียทรัพย์เสียสิน เสียจื้อเสียงตวย นี่ อันนี้ขยายความได้ ปอละ จบ เอาเฮ็ดแต่อีกก่อน อันนี้นะ ขอบคุณ นานาคติธรรมคำสอน คติเตือนใจนะ ของอาจารย์นิพนธ์ อาจารย์นิพนธ์ วัดพระธาตุดอยสะเก็ดนะ ขอบคุณเน้อ ก็ยังเอามาแก้ขัดไป ศรัทธาญาติโยมตังหลายนะ นำมาแก้ขัดแก้นั้นไป เอามาอู้มาจ๋าเล่าสู่กั๋นฟังลงเน้อ ไปถือเป๋นจริงเป๋นจังนะ เดี๋ยวกั๋นเน้อ อันนี้ก็มีเพิ่มเติม ได้เล่าสู่จู้กั๋นฟังแหม 11 ข้อ ลงเอ้ย แถวไว้ก่ะ เวลา ก็ศรัทธาญาติโยม วันนี้ก็เป๋นวันตี้ อันนี้แล้วกั๋นเนาะ วันตี้ 8 แล้วก็เป๋นวันปุธตวยนะ วันปุธ วันปุธนี่ก็เป๋นวันปุธนะ ลุงว่ากั๋น ตุ๊อู้เหมือนกั๋นบ่ได้นะ ก็วันปุธก็คือวันปุธนะก่ะ เอา นี่ว่าไว้ก่อน ก็คือว่าหมายความก่ำลังซอลาอยู่นะก่ะ ก็เลยว่าฆ่าเวลาเนาะ ต่อไปอันนี้มาว่า 21 อย่างเนาะ โอ้ 21 อย่างนี่ก็เน็ดเหมือนกั๋นเน้อ ศรัทธาเน้อ 21 อย่างนี่มีหยังพ่องนะ เปิ้นส่งมานี่นะ ศรัทธาญาติโยมตังหลาย ผู้ติดตามคนเดิมก่ะ ฮะ เอาละ มีนี่ละ 21 22 อย่างนี่คือหยัง ข้อตี้หนึ่งนะ ในแต่ละปี๋น่ะ จงทำจีวิตหื้อดี ดีขึ้นมานะ เพราะในแต่ละวันจีวิตก่ำลังเส้นลุง เส้นลุงนะลุงเน้อ นี่ หลวงต๋าชื่นนี่อายุ 74 ปี๋นะ เปิ้นเตียวตั้งแต่ปู๊นน่ะ ปักใต้ปู๊นขึ้นมาอยู่ เตียวโวยตวยนะ อันนี้เปิ้นนักเดินเท้าแข้งทอง เปิ้นไปพักตังปู๊นเนาะ ตังเมืองฝาง ตังไชยปราการเนาะ แล้วก็สอง ก๋านอยู่กับปัจจุบันเนี่ย บ่ใจ้ก๋านหยุดทำนะ ในเรื่องสำคัญ แต่มันคือก๋านหยุดตุ๊กข์เนาะ หยุดตุ๊กข์ไปกับเรื่องตี้บ่สำคัญ หยุดตุ๊กข์หื้อพ่องลุงเนาะ ข้อตี้สาม อารมณ์ อารมณ์ลบนะ ทุกชนิด อารมณ์ลบนะ ทุกชนิดจะทำลายเฮา ก่อนตี้เฮาจะทำลายสิ่งอื่นๆ คนอื่นต่อไป ส่วนว่าอารมณ์ดีนะ อารมณ์บวกนี่ก็ทุกชนิดจะหื้อปอนเฮา ก่อนตี้จะหื้อปอนคนอื่นเสมอเช่นเดียวกั๋น นี่ ข้อตี้สี่ วิจารณ์คนอื่นทุกๆ วัน ใจ๋เฮาก็จะต่ำลงทุกวันทุกวันเนี่ย วิจัยตั๋วเอง วิจัยคือดีนะ วิจัยตั๋วเองทุกวัน ใจ๋เฮาจะสูงขึ้นทุกวันทุกวัน แน่ อ้าว ข้อตี้ห้าลุง ถ้าเฮาบ่มีคนมาทำหื้อเฮาโกรธนะ เฮาก็บ่ฮู้เลยว่าระดับจิตของเฮานี่อยู่ตรงไหนนะ เปิ้นมาแหย่หน่อยเนี่ย ปวดว่าเป๋นฟืนเป๋นไฟนะ โอ้ อันนี้กิเลสแม่นนักนะไปเนาะ ถ้าคนใดนิ่งเนี่ยนะ หมายความว่า อันนี้ระดับจิตเฮาสูงอยู่ ถ้าบ่มีใผมาทำหื้อคุณทุกข์ใจ๋ เฮาก็จะบ่ฮู้เลยว่า ตั๋วเองยังมีหยังต้องพัฒนา โอ้ เฮานี่เปิ้นมาแหย่หน่อยเดียวนี่ อารมณ์มาขึ้นนะ ปุโธ่ ความดันขึ้นนี่เป๋นฟืนเป๋นไฟเลยนี่นะ เฮามีขันติสักหน้อยนะ เฮาจะกึ๊ดเปื้อนะ นาตี้เฮาอดแหมน้อยนึ่งนะ เฮาก็คงจะมีเรื่องมีราว บ่ได้ขึ้นโรงขึ้นศาล เฮาก็คงเสียเปิ้นไปนี่นะ รับผิดพ้องหมองใจ๋หมางใจ๋กั๋นละ ผ่อหน้ากั๋นบ่ติดแล้ว เอี้ย ศรัทธา นี่ ต่อไปข้อตี้หก บ่ว่าภายนอกเฮาจะอยู่กับคนมากแค่ไหน แต่ภายในเฮายังอยู่ตั๋วคนเดียวเสมอ นี่ จงหาวิธีรักตั๋วเองหื้อเจอ เพราะบ่มีใผในโลกนี้จะอยู่กับเฮาเสมอ สม่ำเสมอกับเฮาตั๋วไป แหม มีใผอยู่ตวยเฮาตลอดอะ ศรัทธา เฮาก็อยู่ตวยเปิ้นตลอดอะ แหม เมื่อเฮาก็จากกั๋นไป มีภพมีพราก มีจากมีจร ข้อตี้เจ็ดลง ก๋านฝึกจิตและก็พัฒนาตั๋วเองอาจบ่ทำหื้อเฮาป๊นตุ๊กข์ตลอดกาล แต่มันทำหื้อเฮานี่ปิ๊นตุ๊กข์นานน้อยลงเนี่ย เฮาก็คือตุ๊กข์เฮาจะน้อยลงนะ ข้อตี้แปด ก๋านแก้กรรมนี่มันแก้บ่ได้นะ ศรัทธาเนาะ กรรมนี่คือก๋านกระทำเฮาดูเนาะ ตี้ดีตี้สุดนั่นก็คือก๋านแก้ไขพฤติกรรมของตนเองนะ จะไปเยียะอย่างนั้นนะ เฮาอยู่ตึงวันนี้ก็เพราะว่ากรรมส่งผลในจาติแล้วหรือว่าอดีต เฮาได้อยู่ดีกิ๋นดี เพราะเฮาเกยกิ๋นเกยตานมา อี้กั๋น เฮาเกยสุขสบายมา เฮาบ่มีโรคภัยไข้เจ็บ เฮาบ่ได้ฆ่าสัตว์เบียดเบียนสัตว์ก็ว่าไปนะ ข้อตี้เก้า ความดีเล็กๆ น้อยๆ ตี้ทำไปนานๆ สุดท้ายอาจสร้างปาฏิหาริย์หื้อชีวิต นี่ ศรัทธา เฮาผ่อเปิ้นลอ ศรัทธา เปิ้นนั้นแผ่นดินไหวตี้ปู๊นน่ะ ประเทศซีเรีย หรือว่าตุรกี เปิ้นไปอุ้มละอ่อนมา ศรัทธา อยู่ปื๊นตึกว่าซากปรักหักพัง ขึ้นรอดชีวิตมาอย่างปาฏิหาริย์ ศรัทธา ต่อไปข้อตี้ 10 ข้อตี้ 10 ไปได้เร็วแค่ไหนก็ถึงเร็วแค่นั้นนะ ปล่อยหื้อเร็วแค่ไหน เปิ้นก็ว่าสุขเร็วเท่านั้น นี่นะ ข้อตี้ 11 จ๋ำไว้ว่าความตุ๊กข์ และก็ความเจ็บปวดทั้งมวล บ่ได้ผ่านเข้ามาในชีวิตเปื้อมอบกำสาป นี่ แต่มันผ่านมาเข้ามาในชีวิตเฮา มอบกำสอนหื้อเฮา เนี่ย เปิ้นมอบกำสอนนะ เออ ตุ๊กข์เฮาก็สอนเฮา ก๋านเฮาฮู้ตุ๊กข์เฮาก็ฮู้ธรรมนะ ฮู้ธรรมฮู้ทุกข์ ข้อตี้ 12 ก้าวแรกของก๋านใจ๊จีวิตอย่างผู้ตื่น คือก๋านหยุดยุ่งวุ่นวายเรื่องของคนอื่นเนี่ย ไปยุ่งกับเรื่องเขาอะ หลวงเอ๋ย เรื่องใผเรื่องมันน่ะ ต้องมันจะติดกั๋น มันใจ้อะ ตู้เอ๋ย ลูกหลานมันไปแอ่วปิ๊กเดิกปิ๊กเดือน เออ ก็จ้างเขาเถอะนะ มันป่วนขอดมันจะดีอะนะ เนี่ยจะเกิดก็ปล่อยมันเกิดเถอะ หลวงเอ๋ย งูเกิดก็หกไม้ยำมันก็แล้วหั้นน่ะ แล้วหันกลับมาวิเคราะห์ใจ๋ตั๋วเอง นี่ ข้อตี้ 13 หลายข้อเหมือนกั๋นนะ หลวงนะ ความตุ๊กข์ทั้งหมดในชีวิต บ่ได้เกิดจากสิ่งตี้คนอื่นกึ๊ดเกี่ยวกับเฮา แต่มันเกิดจากสิ่งตี้เฮากึ๊ดว่า เออ คนอื่นนี่กึ๊ดเกี่ยวกับเฮา เออ เอ้ย นะ งงกั๋นเนอะ เอาผ่านไปอย่างเร็ว ข้อตี้ 14 ต้องขอบคุณคนตี้ทำหื้อเฮา ตี้ทำเฮาบ่ดีอะนะ ต้องขอบคุณตี้คนตี้ทำบ่ดี ตี้จ้วยเป๋นตั๋วอย่างดีว่า เออ อะหยังบ่ควรทำ เออ ข้อตี้ 15 หลายนะหลวงเนาะ ว่าไปแต่เดียวกั๋นเนาะ บ่ว่าจะตุ๊กข์หนักหนาสาหัสแค่ไหนนะ เออ ตางออกก็บ่เกยอยู่ไก๋ไปกว่าใจ๋ของเฮาเอง เออ ข้อตี้ 16 เกลียดเขา ตุ๊กข์เฮา เมตต๋าเขา สุขเฮา นี่ แต่ไปจังกั๋นหลวงเอ๋ย คนเฮานี่มันตึงป้อร้อยสักคนน่ะ เหมือนเฮาก็จากกั๋นไปละนะ คือฮักกั๋นแปงกั๋นไว้เนาะ ข้อตี้ 17 คนเฮาฝึกเดินจ๋นเก่งได้ ฉันใด ก็สามารถฝึกใจ๋จ๋นเป๋นสุขได้ฉันนั้น ข้อตี้ 18 ความต๋ายเป๋นเรื่องธรรมดาลุงเอ้ย เปิ้นก็ต๋าย เฮาก็ต๋าย อดเอา ความต๋ายเป๋นเรื่องธรรมดา แต่ก๋านได้ใจ๊จีวิตอยู่อย่างมีคุณค่า เป๋นเรื่องอัศจรรย์เน่อ ศรัทธาเน่อ ข้อตี้ 19 โปรดสังเกตดูหื้อดีว่าสิ่งตี้ทำหื้อเฮาน่ะตุ๊กข์บ่อยตี้สุดในแต่ละวัน บ่ใจ้พฤติกรรมของคนอื่นนะ แต่มันคือความกึ๊ดของเฮาเอง บ่ต้องไปคอยไปโยนบ่เลย ต่อไปเป๋นข้อตี้ 20 อย่าถือโต้ษโกรธคนบ่คู่ควรนะ อย่าตีตรวนตนไว้กับอดีต ชะตาของเฮานี่ อย่าหื้อใผมาเขียนขีด อย่าเอากำตี้เหมือนมีดมากรีดศีล อ้าว ต่อไปข้อตี้ 21 โห สุดท้ายแล้วเนี่ย ข้อ 21 แล้วนะ ข้อตี้ 21 เนี่ย แถมอีกหน่อยนึ่งวะ เปิ้นว่านะ หากคุณคิดว่าตัวเองมีค่า เพราะมีเงิน แน่ เฮามีค่ามีเงิน เฮาจะกิ๋นหยังก็ได้ เฮาจะใจ๊ใผก็ได้นี่นะ เอาเงินฟาดหัวไป แต่วันไหนถ้าเงินคุณหมด คุณค่าของคุณก็หมดไป นี่ คนเฮาเนี่ยมันบ่เกยตุ๊กข์ก้าเนี่ย แต่ถ้าคุณคิดว่าตัวเองมีค่าเพราะหน้าตาดี แต่วันไหน วันไหนถ้าคุณแก่ลง แก่ลง หน้าตาคุณเหี่ยวย่นลงไป หน้าตาไม่ดี คุณค่าของความเป๋นคนหล่อคนเหลาก็หมดไป แต่ตราบใดคุณฮู้ตั๋วว่าตั๋วเองเนี่ยมีค่า เพราะเป๋นคนดี ตราบนั้นคุณมีความดี คุณก็จะมีคุณค่าตลอดปีและตลอดไป จบ ศรัทธาญาติโยม คุณค่า อันนี้เน่อ คุณค่าของชีวิตนะ ขอบคุณคุณแม่ทองคำ พรหมมินทร์ จากอินทขิลแม่แตงปู้นเน่อ เปิ้นส่งเข้ามานี่นะ ต้องขอขอบคุณมา ณ โอกาสนี้ตวย สำหรับหังตุ๊ปี้เลินนะ หลวงพี่เจริญ โชติธัมโม ฝากข่าวประกาศมา พูกเจ๊ากั๋นเน่อ พูกเจ๊าก่อน เปิ้นฝากข่าวประกาศมานะ หลายๆ ท่านเข้าแล้วนี่ก็ ตุ๊ปี้โจ้ก็ฝากมาประกาศเหมือนกั๋นนะ ตุ๊ปี้โจ้ก็ฝากมาประกาศเหมือนกั๋น อันนี้ โอ้ อันนี้ก็ของหัวหน้า อันนี้ก็เรียบเรียงกั๋นตกลงนะ อู้ซื่อๆ นะครับ หันปุ๊บอ่านปั๊บเลยมันจะได้นะ เฮาต้องเลียบไปก่อนนะ ขนาดเฮาอู้แต๊ๆ เฮายังบ่เข้าใจ๋ แล้วไม่รู้นะเข้าใจ๋อะนะ เนาะ ก็ค่อยว่ากั๋นไปนะ นิกรชัยน้อย เอาอันนี้ส่งมา เดี๋ยวตุ๊ลุงจะว่าหื้อหน่อยเนาะ บ่ได้ว่าเมินเอาไว้หน่อยนึ่งนะ วันนี้มาตกมาแตนเปิ้น ก็เป๋นก๋านชดเชยนะ วันจันทร์วันก๋านหน้านี่อาจจะบ่ได้มานะ เพราะว่าติดงานตี้วัดป่าตองคันธาราม น้ำใสเกินไปก็ไร้ปลา แต่ก็น้ำใสนะ ศรัทธา ป๋ามันจะอยู่น้ำใสนะ น้ำขุ่นน้อยๆ นี่ ปลาดุกซ้ำหายหลง มันอยู่น้ำขุ่นนะ มันจะหันตั๋วมัน ว่าป๋ามันหยัง มันก็กั๋วต๋าย มันอยู่ตี้เป่งอะ มันอยู่ตี้เป่งบ่ได้นะ มันก็กั๋วต๋าย คุณหันมันหลงนะ เย็นก็ได้แหละ ตรงไปตรงมาก็ไร้เพื่อน อันนี้มันอู้ซื่อล้ำไปเว้ย มีเปิ้นเนาะ คิงเยอะอย่างนั้นนี่บ่ดีนะบ่าเฮ้ย นี่นะ คิงไปคำปอแค่ไหน ก็เดี๋ยวก็เสียเปิ้นนะ ไอ้นะ ความจริงเฮาเตือนมันดีนะ แต่ว่าอันนี้มันถูกอู้ มันถูกใจ๋ มันถูกหัวเว้ย ก็เสียเปิ้นไป ฟ้าแจ้งเกินไปก็ไร้เดือน นี่ ฟ้ามันแจ้งเนี่ย มันตะวันมายังค่ำ ตอนนี้มันก็เดินหันเตอ ไอ้นะ อย่างตุ๊ลุงหันคลิปวันนั้นนะ มันจะมีแต่ หลงเอ้ย มันจะมีเหรอฮะ เขาว่าแผ่นดินไหวตี้ซีเรียแล้วก็ตุรกีบ่ มนุษย์ต่างด้าวมาทำหื้อไหวบ่ดู มันจะมีเหรอฮะเนาะ แล้วเราไปแก้แค้นมัน มันอยู่ต่างด้าวน่ะ ทำหื้อแผ่นดินไหวบ่ดู โอ้ 7.8 ริกเตอร์ซะนะ มันจะขนาดไหนอะ คือพอเหรอ ป๋าหลวงตั๋วนั้นได้ใหญ่นักแก่น่ะ บ่แต่เขินหลังกันหมู่นี่ บ้านจองหอเฮือนทะลุผุพัง เฮาผ่อหันปิ้นกับต๋าเนี่ย มันจะละครนะหลวงนะ ตี้เขาส่งมาหื้อผ่อเนี่ย โอ้ เปิ้นไห้ฮ้อนวอนตุ๊ก เปิ้นซากปลักพักพังนี่นะ มองเล้าไก่นี่เมียเลย ขนาดตึกยังอยู่บ่ได้ ล้มหายต๋ายจากกั๋นเป๋นปันนะ โอ้โห อันนี้ภัยใหญ่หลวงก็แหละ สหประชาชาติอะ องค์กรต่างๆ ทั่วประเทศทั่วโลกเนี่ย เปิ้นยื่นมือไปจ้วย เพราะอินดูมนุษยธรรมนะ อินดูแต๊ๆ ตุ๊ลุงหันก็ปอกัดอกนะ เอา โห ทุนะ ฟ้าแจ้งเกินไปก็ไร้เดือน มันหันเอาเดือนอะเนาะ ซับซ้อนซ่อนเงื่อนก็ไร้ใจ นี่ มีพร้อมเกินไปก็ไม่ดี ถ้ามีพร้อมล้ำไปก็บ่ดีเหมือนกั๋นนะลุงนะ บกพร่องกว่านี้ก็ไม่ไหว ไปบกพร่องล้ำไปนะ บกพร่องนี่แปลว่าหยัง ฟังเปิ้นกล่าวว่า เจ้าภาพว่า หากงานนี้มีการตกหลุมตกร่อง ขาดตกบกพร่อง กระผมขออภัยมา ณ โอกาสที่นี้ด้วยครับ ลุ่มหลงเกินรักก็หนักใจ คิดมากเกินไปก็หนักตน ไปกึ๊ดหนักละลุงเน่อ เปิ้นว่า เฮ้อ ก็ได้ยินเปิ้นว่านะ เปิ้นว่า หน่วยหนักก็หนักกิ่ง กำกึ๊ดยิ่งก็หนักใจ๋นะ ไปกึ๊ดหนักเน่อ ความดันจะขึ้น ลุ่มหลงเกินรักก็หนักใจ คิดมากเกินไปก็หนักตน เนี่ย อ่อนน้อมถ่อมตนก็เสียเชิง ไปผิดหยัง อ่อนน้อมถ่อมตนน่ะดีสุดอะนะ สุมาได้ตี้เอ่ยนามเปิ้นอย่างตุ๊ลุงปิงนี่นะ พระครูปัญญาธิมุตเนี่ย เปิ้นอ่อนน้อมถ่อมตนน่ะ เปิ้นผมเสียตุ๊ลุงน่ะ ตุ๊ลุงใจ๋หายหมดละนะ ว่าอู้ม่วนจ๋าหวาน ปากบ่เจ็บไหม้ อู้น้อมๆ แล้วก็บารมีเปิ้นมีเน่อ ศรัทธา ใผจะไปสืบโหราจาตาก็สืบคนเดียวนะ ปกป้องคุ้มครองป้องกั๋นแคล้วคลาดปลอดภัย ลกหญ้าก็ลกคนเดียว อยู่ก็อยู่คนเดียว ตุ๊ลุงเปิ้นสมรรถะขนาด มือถือบ่ใจ๊ โทรทัศน์บ่ผ่อ แคบก็บ่สุบนะลุงนะ แล้วเปิ้นก็อาบน้ำเจ๊าตึงวันน่ะ โอ้โห ไปเข้ากรรมแล้วกั๋น หนาวเป๊งหนาว โอ้โห เปิ้นยังอาบน้ำอยู่นะ เปิ้นหย่ามว่ะ เปิ้นว่าหย่าม อาบน้ำเมื่อเจ๊า หนาวเป๊งหนาว เปิ้นอาบน้ำ แล้วก็ไปนอนป่าแหวก้ำยังไงนะ อันนี้ก็คืออ่อนน้อมถ่อมตนเน่อ ปิยวาจา อ่อนน้อมถ่อมตนก็เสียเชิง เข้มงวดเกินไปก็เสียคน เนี่ย ยอมให้ทุกคนก็เสียการ พอให้ได้พอ พอให้ได้พอก็พอดี นี่ หยวนหยวนเนี่ย เงินหยวนก็เนี่ย หยวนหยวนถ้วนทีก็พอผ่าน เหงี่ยหูหลิ่วตาพอประมาณ สงบคำรออ่านผลงานจริง ได้รับมาแล้วอ่านแล้วช่างเตือนใจ เฮ้อ ได้รับมาอ่านแล้วช่างเตือนใจ แน่ อันนี้ขอบคุณเน่อ น้องร่องหนึ่งส่งเข้าประกวดเนาะ ขอบคุณหลายๆ นะ วันพูกนี้ก็จะอู้เรื่องวัดเรื่องวานะลุงเน่อ วัดวาอาราม คือหมายความว่าครูบาเจ้าพรหมา พรหมจักโกนะ เปิ้นลิขิตขีดเขียนไว้ ตุ๊ลุงก็จะมาเล่าหื้อฟังนะ เอิ้นว่าตังแม่เพ็ญขาวเตี้ย เอาทำบุญเก้าวัดครับ มันปึงกับอู้เรื่องวัดเรื่องวานี่นะเนาะ ศรัทธาญาติโยม วันนี้ก็มาปบมาปะกั๋นเป๋นอันบ่มีสาระหยังสักเต้าใด อู้เอาม่วนได้ ตุ๊ลุงมันมีก๋านตี้ว่านำไปปฏิบัติได้ ก็คืออู้ไปหื้อกับศรัทธาญาติโยมได้ฟังแล้วหื้อเอาม่วนเอ็มได้เนาะ วันนี้มาตกมาแตนอาจ๋ารย์พระครูอภิวัฒนวิกรม ก็ได้ยินเปิ้นกล่าวเจ๊านี้ก็ว่า วันตี้ 11 เนี่ย ก็แต่เปิ้นจะมีโบสถ์ตุ๊เปกพระกั๋นนะ ปู๊นตี้วัดห้วยตองสักนี่นะ จ๋ำนวนหลายซะนะ วันตี้ 11 กุมภานะ ตี้วัดห้วยตองสัก ตี้ตั้งแห่งสถานีวิทยุเฮานะ จอมตองนี่เนี่ย จะโบสถ์สาธุเจ้าตองหนึ่งอะซะนะ 1,111 รูป ในเวลา 6 โมงเป๋นต้นไปนะ ศรัทธาญาติโยมตังหลายก็อดถ้าใส่บาตรกั๋นเน่อ อดถ้าใส่บาตรกั๋น โอ้ ก๋านเป๋นศาสนทายาทนะ ได้โบสถ์ตุ๊เปกพระนี่เป๋นบุญอันยิ่งใหญ่ ได้มีก๋านโบสถ์ตุ๊เปกพระ ได้โบสถ์เนี่ย โบสถ์จิตโบสถ์ใจ๋ อย่างตี้ตุ๊ปีเลินเปิ้นจะฝากประกาศมาเนี่ย เปิ้นโบสถ์พราหมณี ตี้วัดแม่อายโหลงเน่อ 25 26 กำพูกเจ้าได้ประกาศเน่อ ตุ๊ปีเลินเน่อ ตุ๊ปีเลินนี่เปิ้นก็อยู่ปู๊น วัดศรีมหาโพธิ์ ม่อนปิ่น ตะโปธาราม พระเจ้าโหลงปู๊น ฝางปู๊นนะ โอ้ ติดตักเข้ามาก็มี วรดร วรดรนี่เปิ้นก็อยู่ปุ้น อยู่ดอยน้อยพัฒนา ตำบลหนองหาน อำเภอสันทรายปู้นนะ คุณแม่จิรพันธ์ โมป้อ อันนี้เปิ้นอยู่ปุ้นแม่ขจาร หรือว่าปุ้นเวียงป่าเป้า ตุ๊ปี้เลิน ดอยถาดโตย โยมผ่องศรี แก้วฟั่น จากสันกำแพง ชมรมสกาย 82 กลุ่มเพื่อนพ้องน้องพี่ กลุ่มเทพารักษ์โตย นวลนิชวชาติ ตักเข้ามา นิกรชัยน้อยมาแล้ว ฟังอยู่ครับตุ๊ลุง เนี่ย ฟังอยู่เนาะ แล้วก็กลุ่มคลื่นสีขาว 138 นะ อันนี้ก็ตักเข้ามาตังไลน์ แต่ตุ๊ลุงมีเฟซบุ๊ก เอาตักตังไลน์เอาเนาะ ต๋อนนี้ตุ๊ลุงก็จะได้โอกาสเวลาเนาะ ตุ๊ลุงก็จะได้เปิดสายรอบสองแถมกำนึ่งนะ จะวางสายแล้วเด้อ ศรัทธาอยู่ตี้ไหน จ่องแจ้งได้ก็โทรเข้ามาหื้อกำลังใจ๋ หรือว่าจะมาแจ้งผลก๋านฮับฟัง โอ้ อยู่ต๋อนนี้ชัดเจนเด้อตุ๊ลุง ปี้น้องลำปางเปิ้นฟังหลายนะ โทรจะมาหลายสายอะนะ ฮะ โอ้ อยู่อี้ มันใจ้ก้า มันโผล่มาไหนๆ เอ้า เข้ามาใหม่ เข้ามาใหม่ 089-955-6506 โทรกั๋นเข้ามาเน่อ แต่เจ๊าก็มียายพร ร้องวัวแดง สันก๋ำแปงเจียงใหม่ ได้ยินข่าวว่าพระอาจ๋ารย์เน้นหลักเปิ้นก็จะไปนะ เปิ้นจะไปป่อยหลวงนะ ป่อยหลวงวัดร้องวัวแดง เจริญปอน เจริญปอน ติดแล้วเน่อ อ้าว สายใหม่เข้ามา เจริญปอน ไหว้สาเจ้า แม่จื้อหยัง แม่น้อยตาโทกนั่นก้า แม่น้อยตาโทกเนาะ แม่น้อยตาโทก เนาะ เจ้าก็ วันนี้ออกรายก๋านบ่ เจ้าก็แม่คำตาโทกมาเหรอ ฮู้จักเหรอ ฮะ เจ้าก็แม่คำตาโทกอะ เปิ้นอยู่อำเภอเมืองลำปาง อันนั้น แม่คำ อันนี้แม่น้อยอะ ตาโทกอะเนาะ ลำปาง ตี้เฮาปะกั๋นน่ะก่ะ แม่นน่ะ แม่นน่ะ เมษาได้มาแล้วนะ ตี้มาเหล่ามณฑาทิพย์เปิ้นจะป่อยหลวงอะ อ้าว ยินดี หลวงไหนอะ มณฑาทิพย์เปิ้นกะ อ๋อ ฟังชัดเจนนะ ฟังตี้ไหนแม่ นี่ฟังบุญญาวาสกะ โอ้ บุญญาวาสวิหารเนาะ ขอบคุณเจ้าหน้าตี้ดีเจตวยเน่อ น้อง เจ้า น้องแอม น้องแอมเนาะ ท่าน ฮะ เจ้าพระครู มาวัดศรีไตรคุ้มกั๋นในวันตี้ 3 ตุ๊ลุงหมูตีนี่มันจ่างไปเนาะ มีรถอะ เป๋นหยังอะเนาะ เอาเสียงไปบ่ได้ เจริญปอนเนาะ สงสารจะได้ลูก เปิ้นมีก๋านมีงานหยังหมดเนาะ อาจ๋ารย์มหาเปิ้นจ้วยหั้นแหละเนาะ เจริญปอน เจ้าพระสาเจ้า ตุ๊ลุง ซ้อนนะ โอ้ ฟัง แม่ซ้อนฟังตี้คลื่นไหนเนี่ย คลื่น 104 ชัดเจนขนาด โอ้ แม่ซ้อนนี่อยู่นาทรายลีพุ้นนะเนี่ย โธ่ เจ้า โอ้ ชัดเจนดีเนาะ เหมือนกับ เหมือนกับชุมชนคนเมืองลี้เนี่ย ชัดเจนแม่ โอ้ มันโดดข้ามไปได้อย่างใดเนาะ เฮาอยู่ตางหมู่บ้านปางเนี่ยมันได้ยินนะ 104 เนี่ย ได้ยินแม่ซ้อนคนเดียวอะ เป๋นบุญก่ะ อย่างนั้นปอหลวงวินนะก่ะ ปอหลวงวินก็โดดข้าม เจ้า ก๋ำลังใจ๋ตุ๊ลุงเด้อ อ๋อ กราบไหว้สา บุญฮักษา อนุโมทนา เมืองลี้ปู้นน่ะ แม่ซ้อน นาทรายลี้ เปิ้นเป๋นอันน้าของตุ๊ปี้ วัดแม่หว่างลุ่ม เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่จัน แม่จันเรือนใสมาละ เวียงต้ากาน ว่าเวียงต้ากานมาจะหลายเด้อ เปิ้นมาตานหัววัดอะ ตี้ป่อยหลวง ตี้ป่อยหลวง เป๋นมาเป๋นหมด เป๋นหมด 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 มาจะหลายอะ โอ้ วันหันตี้อันแผ่นดินถล่มนั้น มันดูดเอาลงไปเลย ตึกเป๋นหลังหลังอะ โอ้ ปุโธ่ เอ๊ะ มันมี เฮ้ย มันมีมาแล้วนะ แผ่นดินสรุปเนี่ยนะเด้ มันบ่ใจ้อันว่าก่นลงมากองเบ้อกองเบ้อแล้วมันดูดลงไปจึงตึกนั่นน่ะ โอ้ โอ้ มันไปรอดได้อย่างใดตี้อยู่ใน ไปรอดได้อย่างใด เป๋นดีดูแต๊ๆ โอ้โห เจ้า วันนี้ฟังข่าวต๋าย 7,000 ปาย บาดเจ็บ โอ้โห เปิ้นไปหื้อกินอยู่เนาะบ่ะ 7,000 ปายเหรอนี่ มาอยู่ในตึกอะเนาะ 7,000 ปาย ซะมันไหวเมื่อคืนด้วย แล้วอากาศหนาวด้วยแม่ เที่ยวมาหนาวก็หนาวแล้ว มันถล่มลงไปอย่างนั้น แล้วมันจะเป๋นตันหล่นไปตางใด นั่นก็ไปเต้นหล่นมาได้เมื่อคืนน่ะเนาะ ไฟฟ้าก็ดับหมดอะ เสาไฟฟ้าก็ป่นหมดเนาะ โอ้ย ดูเถอะ โอ้ เกิดเมืองไทยอันนี้บุญเฮาแต๊ๆ โอ้ บุญแต๊ๆ กิ๋นตานหยัง ฟังน้ำฟังธรรมได้สบาย ฮ้อนบ่าหนาว โอ้ หิมะก็บ่ใจ้ลงอย่าง เออ ภูเขาไฟก็บ่ระเบิด ชัดเจนดีเน่อตุ๊ลุง โอ้ ขอบคุณแม่จันหลายๆ เน่อ บุญฮักษาเน่อ เจ้า อนุโมทนา สาธุ สาธุ เปิ้นตานหาหลวงหม่อน อันตุ๊ลุงก็บ่ได้ไปสักกำ ติดงานนะกะ เปิ้นตานหลวงหม่อน หม่อนท่า เจริญตานร้อยวัน เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง เออ แม่พันธุ์เนาะ เจ้า ฟังอยู่ โอ้ เจ้าตุ๊ลุง แม่พันธุ์ ฟัง อยู่เจ้า โทรสองสามเตื้อแล้วบ่ติด ป่าบงเวง เจ้า แต่ว่าก่อนไปวัดปู่แจ้ ไปวัดอันตุ๊เหลินเจ้า เออ นั่นกะ พระธาตุปู่แจ้นะ เจ้า เออ ไปร่วม นั่นกะ ตี้เปิ้นอันเข้ากรรมมาเจ้า อ๋อ ตุ๊ลุง แต่ก่อนก็ ท่านพระอาจารย์เกษมสันต์ก็อยู่หั้นกะ นักเทศน์มัทรีอะ แล้วก็ เมื่อตอนเย็นมา หลวงตาบุญชื่นมา เจ้าก็ไปสวดไปตัววัด สวดวัตรเย็น ทำวัตรเย็นไปเปิ้น โอ้ ตี้โรงเรียน ดี โรงเรียนบ้านเวียงฝางเจ้าตุ๊ลุงเจ้า โอ้ ดีแล้ว ดีแล้ว โธ่ เป๋นบุญกั๋น ได้บุญต๋ากั๋น หันน่ะ ตุ๊ลุงหันกั๋นในโทรทัศน์น่ะเนาะ บุญหลวงนะเจ้า แต่ว่านี่นะ ดีแล้ว ได้บุญสองต๋อนนะเจ้าตุ๊ลุง เออ บอกเขากะ เวลาใผบ่หัน อันหลวงต๋าชื่นสักหว่างนึ่งอะ ตุ๊ปอทาอยู่ไป เจ้า ว่า ฮะ เมื่อเช้านี่ก็รอใส่บาตรเปิ้นแหม อ๋อ เจ้า ดีกะ โอ้ นักเทศน์ นักเดินเท้าแข้งทองแต๊ๆ อันนี้เนาะ เจ้า ตั้งแต่ปักษ์ใต้ เทศน์ม่วนเนาะเจ้าตุ๊ลุง โอ้ แต๊ๆ เทศน์ม่วนเจ้า หลานสาวยังชอบเลย อ๋อ ดี เจ้า ยินดีแม่พันธุ์เน่อ ก๋ำลังใจ๋นะเจ้า โอ้ สาธุ เจ้า สาธุ สาธุ ปี้น้องไชยปราการเมืองฝางก็ฟังกั๋นหลงหลาย แม่อายตวย เจริญปอน เจ้า อะ แม่บัวพัดอะ เจ้า ว่าแต่แบบ โอ้ แม่บัวพัดกุหลั่นเนาะ เออ แต่ว่าก็ไปเจ้าก็ได้ 4,000 คนเนี่ย ก็ไปดีกว่าฮะ เออ เออ ไป แล้วก็ลวงมาก็ มาจับมาหลวงต๋าชื่นพอดีนะ เจ้าว่านะ เออ บุญกะ บุญกะ โธ่ เด็กสา เด็กสาไหว จักกะละ มากี่รถ พอเปิ้นมาบ้านแหม เปิ้นมาบ้านแหม หนุนหลวงมาบ้านเจ้า 3 กิโลป๋าย หนุนหลวง โอ้ ดีกะ ดีกะ ใส่จะเปิ้นหมดอะ เออ วันนี้แม่ก็ไปอันศพเจ้าตี้วัดนั้น แม่ใจใต้หนู อ๋อ แม่ดวงดี แม่สมศรี ก็เปิ้นไป แม่หมออินทร์ก็ เจ้าวัดไก่ก็ไป เป๋นหยัง โอกาสหน้าเนาะ ยินดีแม่บัวพัดหลายๆ เน่อ แม่ตุ๊ลุงเน่อ ก๋ำลังใจ๋เน่อ โอ้ บุญฮักษาเน่อ เจ้าสา อนุโมทนา 089-955-6506 เจริญปอน สาธุเจ้า ตุ๊ลุง แม่หยัง แม่หยัง แม่สุตา แก่นเมืองเจ้า แม่สุภาปะยะ แม่สุตา เออ สุตา นามสกุลหยังก่อ แม่สุตา แก่นเมือง จันทน์เมืองไงเนาะ แก่นเมืองเจ้า อ๋อ แก่นเมือง โอ้ แก่นเมือง แก่นเมือง เออ อยู่บ้านไหน อยู่ยางอ้อยใต้เจ้า อยู่ห้างฉัตรเจ้า โอ้โห ลำปางแล้วนั่นน่ะ เออ เจ้า ยางหยังก่อ ยางโคกอะ ยางอ้อย เออ ยางอ้อยใต้อะ ยางอ้อยใต้ เออ เจ้า เจ้า ขอเป๋นก๋ำลังใจ๋ตุ๊ลุงเน่อ อำเภอกอข่าก็แม่เนาะ เมืองห้างฉัตรเจ้า โอ้ ห้างฉัตร โอ้ ตุ๊ลุงอะเยียะยำเลย สัญญาไม่แน่นอน ห้างฉัตร โอ้ ห้างฉัตรเจ้า ห้างฉัตรดีเจ้า โอ้ ขอบคุณแม่เน่อ สายใหม่ก็เนี่ย บ่เกยโทรเนี่ย บ่ได้ยินสักเตื้อเนาะ แม่ฟังทุกวัน แต่แม่โทรบ่ตันเตื้อ โอ้ ดีกะ เปิ้นไปตางปอพันธุ์ตวย ปอพันธุ์ แย้มกลีบ จากปู๊นน่ะ ตุงเกวน เออ ปอพันธุ์เนี่ย เปิ้นก็ เออ ให้ระวัง เจ้า ระวังคนขับรถตู้นะ ลุงพันธุ์นะ เจ้า เออ ขอบคุณหลายๆ นะแม่สุตาเน่อ เจ้า เจ้า แก่นเมือง แก่นเมืองนี่สายใหม่ จ้า สาธุ สาธุเจ้า สายใหม่มาแล้ว เจริญปอน กราบไหว้สาบารมีธรรมตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน ด้วยความเคารพครับ โอ้โห น้องเบลมาแลงแต๊ ครับผม โอ้ ดีกะ ดีกะ น้องเบล น้องเบล อากาศเริ่มเย็นมาแหมแล้วนะตุ๊ลุง แม่นๆ รักษาสุขภาพเน่อ เออ เออ นั่นกะ รักษาสุขภาพเน่อ ฉีดน้ำอุ่นเยอะๆ เน่อ เออ น้ำอุ่นนะกะ ว่าใจ้เสียงหนักไปหน่อย เสียงอบๆ อะ ครับ แม่ ครับ ยายพรว่าเสียงหลวงวะ วันนี้ตุ๊ลุงก็เตสน์น้ำเตสน์ธรรมได้ดีเหลือเกินเน่อ วันนี้ได้ฟังอยู่ครับ ขอบคุณ ขอบคุณหลายๆ มันพูดว่าจะเตสน์อยู่ คือตุ๊ลุงมีสุขภาพแข็งแรงตลอดวันนะครับ โอ้ สาธุเน่อ น้องเบลเน่อ ไหว้สาครับ ตุ๊ลุงครับผม เมื่อเจ๊านี่มัน อากาศมันโล่งดีนะ ดูตางว่าหน่อยนะ เมื่อเจ๊านะ มันสมองโล่งดี เจริญปอน เจ้า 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 ตุ๊ลุง โอ้ แม่สีทอนกั๋นนี่ แม่ เจ้า แม่สีทอน แล้วได้ติดรถแล้วนะ หนองบัว ไชยปราการเนาะ เอ อ เจ้า ชัดเจนดีแน่วันนี้นะ พระบาทอุดมมา ไชยปรา การ เจ้า พระบาทอุดมเจ้า โอ้ ดีแล้วกะ ดีแล้ว แรงใจ๋นะตุ๊ลุง อนุโมทนาเน้อ ยินดีหลายๆ เจ้า สาธุ หนองบัว ไชยปราการ อ่ะ สายต่อไป เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่หลวงอ่ะ เจ้า คนบ้าน ยากขนาดเลยนะแม่หลวงเนี่ย เออ น่ะ กึ๊นเหมือนกั๋นนะ แมลงก็กึ๊นเหมือนกั๋นเนอะ เออ ดูสองเตี้ยแล้วเนี่ย เออ แม่หลวง แต่ว่า สายฝน เที่ยวนี้ถ้าบ่ติด ถ้าบ่พูดเห็น อ่ะ บ่ใจ๋น้อยเด้อ เออ บ่ใจ๋น้อย เออ บ่ใจ๋น้อยนะ เออ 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 ตังนี้ก็เหมือนกั๋นน่ะ อันตังตี๋นดอยน่ะ แม่ครู เออ แม่ครูฟองจันทร์เขาก้า แม่หน่อเขาน่ะ พยายามติ๊กไหนก็ได้อะ ได้ มันติดอะ ได้ แต่ก็บ่ค่อยติ๊กแล้วกั๋น เออ กั๋นติ๊กก็ โอ้ ใค่อ่อนใจ๋ ใค่ท้อไปแล้วไอ้ดู ไปท้อเนอะ เจ้า บ่ท้อ แต่จะพยายามเจ้ากะ เออ อ่ะกะ เจ้า ก๋ำลังใจ๋ตุ๊ลุงอ่ะกะ ขอบคุณแม่หลวงหลายๆ เน้อ เจ้า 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 เออ สาธุ โอ้ กั๋นเฮาฟังเปิ้นโทรก็ตึงม่วนนั่นนะ อย่างตุ๊ลุงกั๋นฟังคนตุ๊อื่นนะ เฮาฟังเปิ้นโทรก็ม่วนอะ เจริญปอน เจริญปอน ติดแล้ว 089-955-6506 อ่ะ เจริญปอน ติดแล้ว สาธุลุง เออ แม่โบ แม่คำปันนะ เจ้า โอ้ แม่คำปันก็หายไปมื้อนึ่งแล้ว แสนปิ้งเนี่ย เออ ก็ฟังลุงกั๋นนะ เออ เออ โทรตุ๊ลุงมาเลย เออ ฟังอยู่เหมือนกั๋นนะ แต่ไม่ได้โทรเนาะ เจ้า เออ ดีอะกะ ดีอะกะ ก็ ฟังคนอื่นนะ เออ ฟังคนอื่นม่วนนะ ตุ๊ลุงก็อันนั้น ตุ๊ลุงก็ฟังรายการอื่นนะ ฟังเปิ้นโทรนะม่วน ถ้าฟังกับเปิ้นโทรน่ะ มันม่วนดี บึดต๋อนนั้นมา บึดต๋อนนี้มา เอ๊ะเนาะ เดี๋ยวนี้ไปเมืองฝางว่ะเนาะ ไปเวียงป่าเป้าว่ะนี่ เออ ไปเมืองลี้ว่ะเนาะ นั่นกะ เออ ขอบคุณแม่คำปันหลายๆ เน้อ เจ้า ก็ไม่จ่ายเจ้าลุง เออ งานวัดตุ่นแก้วปี๋นี้ปะกั๋นเน้อ เจริญปอน ภาษาเจ้าตุ๊ลุง เฮ้ ภาษากำแพงแล้วแน่ นี่ แม่นางโอน โอ้ ตี้ยาแก่นนี่ก็มันได้อู้ตุ๊ลุงแล้วเหรอ เออ ดีกะ แม่นางโอน เต็กสี่ห้าเตื้อนะ นั่นน่ะ ร้องกองเข้าเนาะ ร้องกองเข้าก็มีจะร้องย่า มีเจ้า เออ ร้องบัวแดงกั๋นเนาะ เอ อ มีร้องบัวแดงอยู่ก้า เออ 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 เดี๋ยว เดี๋ยว เฮากิ๋นฮ่อมตานไปเนาะแม่เนาะ เจ้า ยินดีแม่นางโอน ตุ๊ลุงบ่แอ่วกั๋น ฮะ ตุ๊ลุง บ้านยายทอง ยายทอง เออ ตุ๊ลุงบ่แอ่วกั๋น ทำได้ไปน่ะ แล้วฝากจันเน้นหลักไว้นะ เพราะว่าจะปิ้งเบอร์ให้ไปอยู่ก้า เออ เป๋นหยัง มันจะจัดกั๋นหลายตี้ 18 19 20 เนาะ ปอยหลวงวัดร้องวัวแดง วัดหลวงพ่อเจ้าคณะอำเภอสันกำแพง เจ้า เคยไปฉันเพลน่ะแล้วเหรอ โอเค โอ โอเค สาธุ 089 เพี้ยนไปเรื่อยดู เอาแถมสาย เจริญปอน สายขึ้นเหมือนกั๋นเนอะ จะ โอ้ เข้ามาใหม่ ถามมึนนะ โอ้ ขอโทษ ขอโทษ อ่ะ เอามาใหม่ เจริญปอน ครับ ไหว้สาครับตุ๊ลุงครับ ปอหลวงวินมาแล้ว ครับ ปอหลวงวินฟัง 104 เนาะ ครับ 104 ครับ นั่นกะ โอ้ ฟังอยู่เด้อ 104 เออ ดีกะ ดีกะ โทรมาอีกก็ดีแล้ว ครับ เดี๋ยวหัวเปิ้นฟัง ยินดีหลายๆ นะปอเด้อ ครับ โอ้ อนุโมทนา ครับ ไหว้สาครับ ปอหลวงวินเนอะ อันนี้นะ ข้าได้แถมสายนะนะ หื้อมันปอ 20 สาย ฟังใผจ๋าสุดท้ายเนอะ เจริญปอน ไหว้สา อยู่ตังใดแม่ รายงานตั๋ว เร็วๆ เร็วๆ จะจบเวลาแล้ว เออ เดี๋ยวแม่ อันนี้ เร็วๆ รู้จักนะ เออ แม่หน่อ อนุโมทนา หาว่าแม่หน่อ โอ้โห บ่ได้วางสายน่ะ แม่หน่อ เออ แม่หน่อ เนี่ย ได้หน่อย รู้จักกั๋นจ้า โอ้ มันจะฟังกั๋นตึงวัน ดูมันได้โทรมาตึงวัน เสียงเป๋นเอกลักษณ์อะ จ้า จ้า เจริญปอน จ้า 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 ขอบคุณคนบ้านเดียวกั๋นนะ ศรัทธาตังหลุมเนี่ย จ้า ตี๋นด้อยหน่อย ยายพรร้องวัวแดงสันก๋ำแปงเจียงใหม่ แม่ศรีกุล ตานตุละ หนองล่อง แม่สมบูรณ์ บ้านไร่ศิลาทอง ตำบลพิชัย โอ้ ปี้น้องลำปางฟังกั๋นหลายนะ แม่บุญปั๋น สบเตี๊ยะ จอมตอง แม่คำ ต้าโจ้ก ดู แม่คำก็อยู่ลำปาง อำเภอเมืองนะ ลำปาง แม่จันสมมณี จักร ปุ้นหลังกาดแม่สาวเน่อ แม่อายปุ้นนะ แม่มะลิวัลย์ พิเคราะห์งาน จากแม่อายเหมือนกั๋น แม่น้อย ต้าโทก ลำปาง ปุ้นแม่น้อยอะ แม่น้อยนี่เสียงเปิ้นป้อย เสียงเปิ้นน้อย แม่ซ้อน นาทราย ปุตโตลี ปุ้นนะเนี่ยนะ แม่จันเรือนใส เวงต้าก๋านเน่อ แม่พันธุ์ ป่าบง เวง แม่บัวผัด กุหลั่น ต้นส้าน ฝาง นะ แล้วก็แม่สุตา แก่นเมือง อันนี้ยางอ้อยใต้เน่อ ห่างชัด จังหวัดลำปางวะนะ น้องเบี้ยว นี่ น้องเบี้ยว ปิ่นปอใจ๋ คุณแหลก แล้วก็แม่ศรีทร หนองบัว ชัยปราการ ฝั่งหนองบัว ฝั่งพระบาทอุดม แม่หลวงสายฝน จันทร์กุลนะ บ่ติดหลุด ติดหลุดนะ อดเอา นะ พวกเจ้าก็มาแล้ว หนองผาขาว แล้วก็แม่คำปัน เหล่าแสนปิงเน่อ อำเภอป่าซาง ตำบลบ้านเลิน แม่เนาะ แม่นางอวน ร่องกองข้าวเน่อ สันก๋ำแปง ปู่หลวงวิน จากสันขี้เหล็ก เวงป่าเป้า สุดท้าย แม่หน่อ แม่หน่อ ดอยน้อย แม่หน่อ โยมแม่ โยมแม่ของอันต้านพระครู ตุ๊ปินหนึ่งเนาะ เอาละเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็บริหารเวลามาก็ปอสมควรแก่กาลเวลานะ แต่มาตกมาแตนอาจ๋ารย์พระครูอภิวัฒนวิกรม ตุ๊ลุงก็ตึงไปไหน เปิ้นหื้อแตนก็แตนไปนะ ได้มาอู้มาจ๋ากับปอกศรัทธาก็ดีละ ม่วนอกม่วนใจ๋แล้วเนาะ วันพูกเจ๊าก็ตื่นเจ๊ามาก็ฟังเพลงกั๋นเนาะ ฟังเพลงเก่าโบราณ แล้วก็เฮาก็ฟังน้ำฟังธรรมกั๋นนะ คติธรรมจากหลวงปู่ครูบาเจ้าพรหมมา พรหมจักโกเน่อ วันพูกนี้เปิ้นก็จะเอามาเล่าหื้อศรัทธาได้ฟัง ก็เดี๋ยวก็ฟังผู้กองชัยพรกั๋นต่อเนาะ ตุ๊ลุงนำรายก๋านจากลาศรัทธาไปก่อน ผิดพลาดประก๋านใดสุมาอภัยเน่อ ขอบคุณตางเจ้าหน้าตี้ดีเจทุกสถานีตวย จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง